นะครับ ของล้านนาไทยนะครับ ตี้ได้สร้างอาณาจักรยิ่งใหญ่นะครับ มาจ๋นเถิง ยุคของนะครับ ตี้เฮาตกเมืองขึ้นนะครับ ของข้าศึก 200 กว่าปี๋เช่นเดียวกั๋น แล้วเฮาก็สามารถกู้บ้าน กอบกู้บ้านได้ นะครับ ก็ต้องขอขอบคุณเมืองเจียงใหม่เฮาทุกท่าน ทุกต๋นทุกองค์เน่อนะครับ ตี้ได้กอบกู้เอกราช มาจ๋นเถิงทุกวันนี้นะครับ เฮาก็ยังกั๋นเป๋นคนเมือง แต่บางคน ท่านอาจจะมาจากตี้อื่นก็ได้ เพราะว่ามันเป๋นยุคเก็บผักใส่สา เก็บข้าใส่เมือง ใผบ่สนใจ๋หน้าต๋าอย่างใด บ่สนใจ๋ครับ เอามาไว้ก่อน หื้อมันมีบุคลากรไปก่อน แต่ต๋อนนี้เฮาเริ่มมีปัญหากั๋นว่า ประชากรของเฮาลดไปกู้ปี๋กู้ปี๋ เนื่องจากว่านะครับ มันบ่มีคนสืบเจนนะ เจเนอเรชันเฮาเนี่ยครับ เริ่มหายไป จะก๋ายเป๋นแค่สังคมสูงวัย นะครับ ใค่เกิดเต้าใด ก๋ายเป๋นสาวหมั้นนะ ชายหมั้นนะครับ แล้วก็เป๋นไปแหมหลาย อย่างเนาะ เอื้ออำนวยหื้อสิทธิเสรีภาพ ใผจะเป๋นหยังก็ได้ ป้อจายจะไปเป๋นแม่ญิงก็ได้ แม่ญิงจะไปเป๋นป้อจายก็ได้ นะครับ อะหยังได้หมดเลยเนาะ มันเป๋นอิสระ นะ บ้านเฮาฮ้องว่าขึด ตกขึดนะ ครับ ของล้านนาไทยนะครับ รูปแรก เจ้าคณะจังหวัดเจียงใหม่รูปแรกนะครับ ก็ได้มาครบถ้วนละนะครับ วันนี้เป๋นวันตี้ 21 เมษายนนะครับ ทุกๆ ปี๋ เฮาจะมีก๋านแห่ครูบานะครับ เอามาส่งสักการะกั๋นเนี่ย คือปี้น้องศรัทธาประชาชนได้ร่วมใจ๋กั๋นนะครับ ทำบุญนะ อี่แม่จกมาแล้วฮะ 20 บาทไอ้แม่เนาะ แม่ใส่ปุ้นเลยเน่อ 40 เอ้า ใส่ตี้ปุ้นเลยแม่เน่อ ขอบคุณและอนุโมทนากับอี่แม่เน่อ นะ ต๋อนนี้ก๋องเริ่มตี๋แล้ว แม่หลวงมาหรือยังเนี่ย เดี๋ยวเฮารอแม่หลวงแหมกำนะครับ ตั้งแถวตั้งขบวนเน่อเนาะ ขอบคุณอี่แม่ อนุโมทนากับอี่แม่นะ เออ เข้าแถวแล้วนะ หัวหน้าสั่งเข้าแถวแล้ว ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอเชิญชวนร่วมงานบุญ งานประเพณีส่งน้ำรูปเหมือนและเจดีย์บรรจุอัฐิธาตุครูบาโสภา ในวันที่ 21 เมษายน 2568 ร่วมเดินขบวนแห่น้ำสงฆ์และรูปเหมือนครูบาโสภา ตั้งขบวนหน้าวัดสวนดอกพระอารามหลวง เวลา 8 นาฬิกา เดินสู่วัดฝายหิน เวลา 11 นาฬิกา ถวายภัตตาหารเพลแด่พระสงฆ์ เวลา 16 นาฬิกา 9 นาที พระสงฆ์สวดพุทธมนต์มาติกา ผู้ใดมีจิตศรัทธาเมตตารับเป็นเจ้าภาพไทยธรรมถวายแด่พระสงฆ์ หรือเป็นเจ้าภาพเปิดโรงทาน สอบถามรายละเอียดเพิ่มเติมได้ที่วัดฝายหิน โทรศัพท์ 098 103 8676 และ 087 915 2924 ร่วมสืบสานประเพณีอันดีงาม สร้างบุญกุศล เสริมสิริมงคลแก่ชีวิต อย่าพลาดโอกาสอันดีนี้ แจ้งเหตุ แจ้งเหตุ มีเหตุด่วนจำเป็น ไม่สามารถไปเลือกตั้งสมาชิกสภาเทศบาล และนายกเทศมนตรีได้ สามารถแจ้งเหตุไม่อาจไปใช้สิทธิ์เลือกตั้งได้ ระหว่างวันที่ 4 ถึง 10 พฤษภาคม และ 12 ถึง 18 พฤษภาคม 2568 ผู้มีสิทธิ์เลือกตั้งสามารถแจ้งเหตุไม่ไปใช้สิทธิ์เลือกตั้งได้ดังนี้ 1 แจ้งเหตุไม่อาจไปใช้สิทธิ์เลือกตั้งด้วยตนเอง โดยยื่นแบบ สถ./ผถ.1/8 ต่อนายทะเบียนอำเภอ หรือนายทะเบียนท้องถิ่นที่ตนมีชื่ออยู่ 2 หากไม่สามารถยื่นได้ด้วยตนเอง ผู้มีสิทธิ์เลือกตั้งสามารถมอบหมายให้ผู้อื่นยื่นแทนได้ หรือจัดส่งเอกสารทางไปรษณีย์ลงทะเบียนไปยังนายทะเบียน ว่าบ่มีมารมาคุย บารมีไม่แก่กล้า ครูบาได้ผ่านจุดนั้นมาด้วยความเรียบร้อยนะครับ ถึงแม้จะสร้างความอกสั่นขวัญแขวนหื้อกับศรัทธาสาธุชนทั้งหลายตี้มีความเคารพเลื่อมใสในปฏิปทาของครูบาเจ้าอภัยสารทะ แต่ว่าด้วยปุญญาบารมีของครูบาเจ้า ด้วยความเป๋นธรรมของในหลวงรัชกาลตี้ 5 นะครับ รัชกาลตี้ 6 ตวยเนาะ ก็ทำหื้อครูบาเจ้านะ ผ่านพ้นอุปสรรคโพยภัยนั้นมาด้วยดี และก็ได้มีเวลามาบริหารกิจการคณะสงฆ์ หื้อได้ก้านโก่งรุ่งเรืองมาจ๋นเถิงบ่าเดี่ยวนี้นะครับ ก็ผ่านมาหลายนะครับ เขาเรียกว่าหลายผู้ว่าราชการจังหวัด หลายเจ้าคณะจังหวัด ซึ่งปัจจุบันก็ไปตกอยู่ตี้วัดต้าตอนพระอารามหลวงนะครับ เมตตาบารมีธรรมในพระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระเทพปริยัติ หลวงปู่สมาน กิตติโสภโณ เป๋นเจ้าคณะจังหวัดเจียงใหม่ และแหมบ่เมิน แหมบ่กี่วันนี้นะครับ เฮาก็จะได้เจ้าคณะภาค 7 ตี้ดูแลคณะสงฆ์ฝ่ายมหานิกายนะ เจียงใหม่ ละปูน แม่ฮ่องสอนนะครับ นะ มาตกตี้วัดพระธาตุดอยสุเทพราชวรวิหาร คือพระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระธรรมเสนาบดี หลวงพ่อมหาธงชัย สุวรรณสิริ นะ เปรียญธรรม 7 ประโยค มหาบัณฑิตนะครับ ตี้มีความฮู้นะ ตังตางโลกและตางธรรมนะครับ จะได้มาเป๋นเจ้าคณะภาค 7 นะ เป๋นองค์ต่อไปหลังจากตี้หายไปจัดเมินนะครับ ไปอยู่ส่วนกลางนะ ปี๋นี้ก็จะมาตกนะครับ อยู่ตี้วัดพระธาตุดอยสุเทพ หมู่เฮาก็จะได้ชื่นชมโมทนาบุญกับหลวงพ่อแหม 4 ปี๋นะครับ ตี้วัดพระธาตุดอยสุเทพเน่อ ก็จะมีข่าวบุญข่าวสารนะ ในก๋านเตียวขึ้นพระธาตุดอยสุเทพ เป๋นประเพณีเฉกเช่นเดียวกับตี้เฮาได้แห่ครูบาเจ้านะครับ อภัยสารทะ ครูบานะ อุ่นเรือนโสภโณ หรือว่านะครับ อดีตนะครับ สามเณรนะครับ สามเณรควายเนาะนะครับ เปิ้นตั้งจื้อหื้อเป๋นมงคล เพราะว่าต๋อนตี้เปิ้นเกิดนี่ โอ้ ควายนี่เปิ้นนี่ป่อยนะ เปิ้นป่อยอิสระเนาะ ควายแต่ก่อนเปิ้นบ่ล่ามนะครับ ควายตี้ป่อยไปตางนั้น โอ้ ใส่ฮอกล่องเล่งล่องล่อง ปากั๋นปิ๊กบ้าน วันตี้ครูบาเจ้าเกิดนี่นะ นะครับ ตึงป้อหนาน ตึงแม่บัวซอน โอ้ เกิดความอัศจรรย์ใจ๋ ปี้น้องศรัทธาจาวบ้าน โห อะหยังล้ำเหลือนี่นะ จ๋นกระทั่งอายุได้ 10 ป๋ายนะครับ ครูบามารวิชัยเนาะ เปิ้นก็ได้มาบิณฑบาต ได้มาหันใส่เด็กชายควายเนี่ยนะครับ เกิดนิมิตนะครับ เกิดความฮักนะครับ แล้วก็ได้นิมิตไว้ว่า โอ้ เด็กชายควายคนเนี้ย ต่อไปในภายภาคหน้า จะได้เป๋นสังฆราชา ปฐมสังฆราชาของล้านนาไทยของจังหวัดเจียงใหม่เลยเน่อ เปิ้นก็เลยมาขออนุญาตป้อแม่นะครับ เอาไปเป๋นขโยมนะครับ แล้วก็เมื่ออายุ 11 ปี๋นะครับ ก็ได้บรรพชา แล้วอายุได้ 22 ปี๋ บารมีแก่กล้า เฮียนหนังสือหนังหาเป๋นตี้เรียบร้อยแล้ว ก็ได้อุปสัมปทาเปกขะ ได้บวช ได้เป๊กนะครับ เป๋นตุ๊เจ้าอยู่ตี้วัดฝายหินมานี่นะครับ จ๋นกระทั่งได้ย้ายไปตี้วัดเจียงมั่น วัดเจียงยืนนะครับ วัดเจียงมั่น วัดเจียงยืน เพื่อง่ายต่อก๋านปกครองคณะสงฆ์ เพราะว่าแต่ก่อนนี้จะมาตี้ฝายหินกำนี่ เพราะเฮาใจ๊เวลาเป๋นวันเปิ้นเนาะนะครับ แฟนพันธุ์แท้นี่ปั่นรถถีบมาบ่เถิงแน่ในสมัยแต่ก่อนเนี่ยนะครับ ตี้วัดฝายหินเนี่ย บ่าเดี่ยวนี้เตียวก็เถิงละนะครับ ขณะนี้เฮาใก้มาตี้กาดต้นพะยอมละนะครับ เรียนเจิญเน่อร้านค้านะครับ พนักงานเจ้าหน้าตี้ผู้บริหารหรือว่าเจ้าของนะครับ ได้ร่วมทำบุญสุนตานอนุโมทนาสาธุตวยกั๋นเน่อ ยกมือไหว้ไปมือสา อนุโมทนามัยบุญสำเร็จด้วยก๋านอนุโมทนาส่วนบุญ ปัตติทานามัย จ๋นกระทั่งนะครับ บุญสำเร็จด้วยก๋านทำความเห็นหื้อถูกต้อง เป๋นทิฏฐุชุกรรมนะ น้องๆ ก็ว่า เออ มันฮ้อนนะคุณครูคะ คุณครูครับ มันฮ้อนนะครับ ว่า แต่ครูบาก็ ครูว่า เอาหื้อมันตรงกับรถเปิ้น เอามันตึงตรงกับรถเปิ้นเถอะ ฮ้อนกำเดียวบ่ดาย ได้บุญใหญ่บุญหลวง ใผจะร่วมทำบุญสุนตานไปก็เรียนเจิญเน่อ ต๋ามเจตนาศรัทธา ร่วมส่งน้ำครูบาเจ้าอภัยสารัตตะตวยเน่อ ต๋ามก๋ำลังศรัทธานะครับ เฮาก็จะได้ถวายเป๋นทักษิณานุปทานแก่ครูบาเปิ้นทุกปี๋นะ นะครับ แล้วก็เป๋นก้าน้ำก้าไฟหื้อกับสถานีคลื่นวิทยุ 104 นี่ โอ้ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อยู่เบื้องหลังแห่งความสำเร็จ ปิดทองหลังพระมาตลอดเน่อ มันเมินนะครับ เฮาจะได้เห็นผู้อำนวยการสถานีได้ออกมาจัดรายการแทบจะบ่มีอะนะฮะ พิกูลจะร่วงออกจากปากนะ เพราะว่าเปิ้นอยู่เบื้องหลังแห่งความสำเร็จนะครับ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจนี่นะครับ ใผเยียะหยังต๋ามใจ๋หมดทุกสิ่งทุกอย่างนะครับ ผมเองจัดรายการอยู่สองสามสถานีนะครับ เวลาตี้หลวงพ่อเปิ้นว่าง เปิ้นว่า เออ ปี้หนาน จะลายเสียงหื้อเน่อ นะครับ ลายสัญญาณหื้อเน่อ นะครับ ก็ได้รับเมตต๋าจากท่านบ่อยๆ นะครับ ถ้าว่ารายการปกติเปิ้นบ่มาต๋ามปกตินะครับ ก็จะได้ยินเสียงป้อหนานเจ็ดสีนะครับ ในนามของนะครับ ดีเจอินสมนะครับ จากคลื่น 92.50 เมกะเฮิรตซ์ องค์กรสาธารณประโยชน์รักเจียงใหม่ 51 วันนี้มาเป๋นป้อหนานเจ็ดสีเน่อนะครับ ถ้ามาทำบุญสุนตานนี่นะครับ มาเป๋นป้อหนานเจ็ดสีนะครับ ถ้าอยู่แหมสถานีนึ่งก็จัดรายการเพลงนะ ต๋ำนานเพลงเก่า เล่าสู่กั๋นฟัง วิเคราะห์ข่าวสาร วิจารณ์ข่าวเด็ด ก็เรื่องก๋านเมือง เฮายกไว้ก่อนนะครับ ช่วงนี้ก็ใก้เลือกตั้งเน่อนะครับ วันตี้เต้าใดครับ 11 เนาะ 11 พฤษภาก็นะครับ จะมีก๋านเลือกตั้งนะครับ ระดับท้องถิ่นทุกตี้เน่อ บ่ใจ้เฉพาะในเทศบาลเฮานะครับ มีทุกตี้เน่อนะครับ เทศบาล องค์การบริหารส่วนท้องถิ่นนี่นะ เปิ้นจะมีก๋านเลือกตั้งกั๋นเน่อ บางตี้ก็เลือกตั้งตึงนายก สมาชิกตวย บางตี้ก็นายกเลือกไปก่อนละ ก็ปี้น้องอย่าไปลืมไปใจ๊สิทธิ์เน่อ ในวันตี้ 11 พฤษภา เปื้อเลือกนะครับ คนตี้ตั้งใจ๋จะไปทำงานนะครับ บ่ใจ้ดีก้าปากนะ บ่าเดี่ยวคนมันดีก้าปากนัก ละไปว่าง่ายๆ ว่าซื่อๆ เนาะ เออ อ่ะ มาทำบุญกั๋นดีกว่าปี้น้องครับ มาทำบุญกั๋นเน่อ ต๋ามเจตนาศรัทธา ขณะนี้ไฟนะครับ ไฟเขียวออกแล้ว เฮาก็ปฏิบัติต๋ามเน่อ ขอบคุณคุณครูและก็น้องๆ จากโรงเรียนเชิงดอยนะครับ ตี้ได้มาร่วมขบวนตวยนะครับ ขบวนก๋องเฮาตวยนะครับ ปี้น้องศรัทธาเฮาเน่อ ขอบคุณเครือข่ายทุกคนทุกท่านนะครับ นะ ตี้ทำก๋านถ่ายทอดพลขับเป๋นต้นเน่อ ขอบคุณท่านพระครูใบฎีกาสมัคร ญาณสีโลนะครับ ใผถ้าบ่ตันก็ไปตวยตี้วัดฝายหินเน่อ ในช่วงบ่ายนะครับ วันนี้เฮาส่งน้ำครูบาได้ทั้งวันละนะครับ แล้วก็ในช่วงบ่ายตั้งแต่บ่ายนะครับ 4 โมงเป๋นต้นไปนะ เปิ้นจะทำพิธีทักษิณานุปทานนะครับ ส่งน้ำพระธาตุตวย ส่งน้ำครูบาตวยนะครับ ต้องกราบขอประทานอภัยเน่อนะครับ ปี้น้องตี้ใจ๊ยวดยานพาหนะนะครับ ต้องกราบขอสุมาอภัยแต๊ๆ เน่อ ขออนุโมทนาเน่อ ขอบพระคุณนะครับ ขอสุมาอภัยครับ ขอสุมาอภัยอย่างแต๊ หมู่เฮาเร่งนะครับ ตี้ช่วงนี้ขอเร่งเลยเน่อ เพราะมันเป๋นก๋านข้ามไฟแดงนะครับ ครับ ข้ามสัญญาณไฟนะครับ ต้องขอสุมาอภัยปี้น้องตี้โดนละเมิดสิทธิ์ไปเน่อ ต้องกราบขอประทานอภัยนะครับ ประทานอภัยเป๋นอย่างยิ่งเน่อ ใจ๊ยวดยานพาหนะ ช่วงนี้ก็ระมัดระวังเน่อ ปี้น้องเฮาตี้เตียวก็นะครับ ใจ๊นะครับ ขับรถระวังคน เดินถนนระวังรถนะ ความปลอดภัยก็จะเกิดขึ้นนะครับ ขอบพระคุณครับ ปี้น้องศรัทธาตี้อยู่ตังสองฟากฝั่งเน่อ ครับ จะร่วมทำบุญสุนตานตวยนี้เป๋นขบวนแห่ ครูบาอภัยสารทะนะครับ สังฆปาโมกข์ ปฐมสังฆปาโมกข์ ปฐมสังฆายานายกะนะครับ ของล้านนาไทยของเมืองเจียงใหม่นะ ของวัดฝายหินนะครับ ได้แห่มาจ๋นเถิงจุดนี้แล้วนะครับ เฮาจะได้สระสรงครูบาเจ้าทุกปี๋นะครับ คือวันตี้ 21 เมษายนของทุกปี๋ ปี๋นี้นะครับ ครบ 111 ปี๋นะครับ มรณกาลของครูบาเจ้า ครบ 194 ปี๋ชาตกาลนะครับ ของครูบาเจ้าศรีวิชัยนี่จะครบ 150 ปี๋แหมตัง 3 ปี๋ไปตังหน้านะครับ แล้วเปิ้นก็จะได้เป๋นบุคคลสำคัญแห่งโลกของโลกนะครับ จากองค์การยูเนสโกนะครับ พุทธะ แหม 3 ปี๋ไปตังหน้านะครับ เฮาก็ฉลองกั๋นแหมครั้งนึ่งนะครับ ของครูบาเจ้าศรีวิชัย แต่ครูบาเจ้าอภัยสารทะนี่ครับ สังฆปาโมกข์องค์แรกนะครับ ของเมืองเจียงใหม่ของล้านนาไทยนี่ 194 ปี๋ละนะครับ ชาตกาลของเปิ้นนะนะครับ ต๋อนนี้ก็มาเถิงตี้พิงพยอมแล้วนะครับ อ่ะ ทุกคนทุกท่านเน่อ เรียนเจิญเน่อ จะร่วมทำบุญสุนตานตวยนะครับ จะร่วมอนุโมทนาสาธุการตวยก็ขอเรียนเจิญนะครับ ตี้เฮามาแห่นี้ก็คือเฮามาแห่ต๋ามประเพณี รำลึกนึกเถิงนะครับ กุณศีลกุณธรรม กุณพระกรรมฐาน ศีลาจารวัตร เมตตาธรรมของครูบาเจ้านะครับ เป๋นจุดประสงค์หลักเลยนะครับ เป๋นจุดประสงค์หลักเลยนะครับ ต้องขอสุมาอภัยกับปี้น้องตี้ใจ๊ยวดยานพาหนะผ่านไปผ่านมาในช่วงนี้นะครับ อาจจะได้รับความบ่สะดวกเนาะ ต้องกราบขอสุมาอภัยเป๋นอย่างยิ่งนะครับ กราบขอสุมาอภัยเน่อ ใผจะทำบุญสุนตานตวยก็เรียนเจิญนะครับ ปี้น้องศรัทธาเฮากำสลุง ขันข้าวตอกดอกไม้ไปตวยนะครับ ใผจะร่วมทำบุญสุนตาน บ่มีก็บ่เป๋นหยังนะครับ ยกมือไหว้ไปมือสา อนุโมทนาสาธุตวยกั๋นนะครับ จะทำจิตใจ๋เบิกบาน แช่มชื่นแจ่มใสเนาะ ครับ บุญเป๋นชื่อของความดีและของชีวิตนะครับ บุญคือจิตน้อมไปในกุศล บุญคือความหลั่งไหลในใจตน บุญคือผลกรรมดีที่ทำมา บุญคือแหล่งความหวังพลังจิต บุญคือมิตรเคียงคู่สู่ภพหน้า บุญคือแหล่งความสุขทุกเวลา บุญคือค่าประทับใจกำไรตนนะครับ เพราะฉะนั้นก๋านสั่งสมบุญมีแต่นำความสุขมาหื้อครับ เฮาอย่าได้ไปบุญดูหมิ่นบุญกรรมจำนวนน้อย มันจะคอยตอบต้องสนองผล เหมือนตุ่มใหญ่เปิดหงายรับสายชน ย่อมเต็มล้นด้วยอุทกที่ตกลง สาธุชนสั่งสมบ่มบุญบ่อย ทีละน้อยประคองใจมิไหลหลง บุญนั้นย่อมเต็มพลันด้วยมั่นคง กุศลส่งสู่สถานวิมานแมนนะครับ ใผจะร่วมทำบุญสุนตานตวยก็ขอเรียนเจิญต๋ามเจตนา แค่ยกมือไหว้ไปมือสา ปัตติทานามัย อนุโมทนาใบ ไวยาวัจจมัยนะครับ จ๋นเถิงกระทั่งนะครับ เขาเรียกว่า ทิฏฐุชุกรรม ทำความเห็นหื้อตรง บ่เป๋นมิจฉาทิฏฐิ เต้าอี้ก็ได้บุญสุนตานเหมือนกั๋นทุกคนทุกท่านนะครับ บุญมีเถิง 10 อย่าง 10 ประก๋านตวยกั๋นนะครับ บ่ใจ้ว่ามีก้าตานศีลภาวนาอย่างเดียว กับมีตั้งแต่ความอ่อนน้อมถ่อมตนนะครับ ก๋านจ้วยขวนขวาย ก๋านได้ฟังเตสน์ฟังธรรม ก๋านได้มาอู้มาจ๋า ก็เป๋นธรรมเทศนามัย บุญสำเร็จด้วยก๋านอู้ ด้วยก๋านจ๋า ด้วยก๋านหื้อธรรมะเป๋นตาน ด้วยก๋านฟังธรรมนะครับ ด้วยก๋านอ่อนน้อมถ่อมตนต่อผู้หลักผู้ใหญ่คนใหญ่นะครับ อนุโมทนาเน่อนะครับ ด้วยก๋านขวนขวายคนละเล็กละน้อยนะครับ ยกมือไหว้ไปมือสา ปัตติทานามัย หื้อส่วนบุญตวย อนุโมทนาตวยนะครับ ทำความเห็นหื้อถูกต้องว่า เฮาทำดีเฮาจะต้องได้ดี ทำบ่ดีมันก็ได้บ่ดีนะครับ มีตี้ไหนพ่องครับตี้จะทำบ่ดีแล้วได้ดีนะครับ อันนั้นเป๋นบุพกรรมของเปิ้นในช่วงแรกเนาะ ดังนั้นก็หน้านี้เป๋นหน้าฮ้อน แป๋งใจ๋ร่มๆ แป๋งใจ๋เย็นๆ ตึงป้อหลวงบ้าน ตึงปี้น้องศรัทธาจาวบ้านเนาะ จะไปบุบ จะไปตี๋ จะไปผิด จะไปเถียงกั๋น เป๋น สท. ก็ขี่รถดีๆ ไปปาดใส่หน้าเปิ้นเนาะ องค์การปกครองเปิ้นต้องไปปาดใส่เปิ้นเนาะ เออ ใจ๋เย็นๆ นะครับ นี่ปี้น้อง ปุ้นกานี่ก่ำลังทำบุญเนาะ เอาใส่ปุ้นก็ได้นะครับ ได้ใส่สลุงเนาะ มีสลุงมาตวยนะครับ ยกมือไหว้ไปมือสาเนาะ วันนี้ 20 30 40 วันนี้ก็ปิด 40 ล้าน แถม 2-3 วันนี้เนาะ อนุโมทนาสาธุนะครับ ป๋าท่องโก๋ เอเอ เนาะ แล้วก็มาจ๋าหน่อยแต่มาแน่นอนนะครับ อันนี้กาดต้นพะยอมเนาะ มันบ่มีละ ต้นพะยอมหายละ ดอกพะยอมหอมอยู่ในดงนี่นะ บ่มีแล้วนะฮะ บุญหลงนี่ร้องส่งรำแพนนะครับ วันนี้เฮาจะขึ้นไปตี้วัดฝายหินนะครับ วัดของครูบาเจ้าอภัยสารทะ ครูบาโสภา โสภโณเนาะ นะครับ วัดฝายหินก็เป๋นวัดเก่าวัดแก่แหมวัดนึ่งนะครับ แต่ก่อนนี่ โอ้ มีเจ้าคุณประโยคเก้ามาอยู่นี่นะ แต่ก่อนนะ นะครับ เปิ้นก็ถ้าจะมรณภาพไปแล้วเนาะ สมัยตี้ยุคตี้เจ้าคุณปัญญา นันทภิกขุเนี่ย เปิ้นมาบุกเบิกเมืองเจียงใหม่นะ โอ้ สมัยนั้นนี่นักหนาปาป้านนะครับ พระสงฆ์องค์เจ้าในเมืองเจียงใหม่นี่นะครับ ขออนุโมทนาสาธุกับน้องๆ เนอะ อดเอาหน่อยละ ใก้เถิงแล้วลูก ใก้เถิงละ ข้ามไฟแดงนี้ไปก่อน นิสกรรมก็จะเถิงโรงเรียนเฮาก่อนนะ แต่เอาไปจ้วยกั๋นส่งไปเถิงวัดก่อนเนอะ แล้วก็มาแว่ลงตี้โรงเรียนเนอะ ไปอยู่ตี้หน้าวัดตะวันนี่เนาะ ไปแลนตะวันเลยเนอะ ถ้าไฟเขียวนี่ออกเลยเนอะ ไอ้เนอะ เทศบาลเนอะ ออกเลยเนอะ ครับ ขอบคุณและอนุโมทนาเนอะ กับท่านตี้ได้ร่วมทำบุญตวยนะครับ บุญนี้เกิดจากใจ ใช่ที่รูป ใช่ธูปเทียนข้าวตอกและดอกไม้เนาะ ใช่ที่ว่าเงินแสนเงินล้านทำตานไป ทำบุญแล้วอวดใครมิได้บุญนะ บุญเกิดจากศรัทธาที่กล้าแกร่งนะ เกิดจากแรงภาวนามาเกื้อหนุนนะครับ สมาธิเกิดปัญญาพาเกื้อกูล ศีลทานคือต้นบุญหนุน ต้นทานบุญหนุนจิตดีนะครับ รักษากายวาจาใจให้สะอาด อย่าให้ขาดศีลห้าพาสุขี ทำบุญแล้วกรวดน้ำเสริมเมตตา พา นะ แผ่บารมี อีกอย่างหนึ่งที่มากอโข คืออโหสิกรรม เนี่ย ครูบาเจ้าเนี่ย ใผเยียะหยังกับเปิ้นนี่นะ อย่างครูบาเจ้าอภัยสารทะก็ดี ครูบาเจ้าสรีวิจัยก็ดีนี่ ใผเยียะหยังกับเปิ้นนี่ เปิ้นบ่เกยผูกเวรอาฆาตพยาบาทมาดร้ายสักอย่าง ในที่สุดคนเหล่านั้นก็แพ้ภัยตั๋วเก่าไปนะ เพราะว่าเปิ้นมีเมตตาบารมีเป๋นตี้ตั้ง เอา เฮาผ่านไปก่อนเนอะ ผ่านนี่ ผ่านสี่แยกนี่ไปก่อนเนอะ เพราะว่ามันเป๋นไฟเนาะ ไฟจุดใหญ่นะครับ ไปก่อน ไปก่อนนะครับ ไปหื้อมันป๊นจากจุดนี้ไปก่อนนะครับ เดี๋ยวเฮาไปอยู่ตังหน้าเปิ้น รอเปิ้นนะครับ เพื่อบ่หื้อเป๋นก๋านรบกวนปี้น้องตี้เปิ้นใจ๊ยวดยานพาหนะนะครับ ครับ ต้องขอสุมาอภัยเนอะ กับปี้น้องตี้ใจ๊ยวดยานพาหนะผ่านไปมาตางนี้นะครับ แล้วเฮามีก๋านบันทึกภาพ ไลฟ์ออกไป 147 ทั่วโลกนะ จากวัดฝายหินนะครับ ปี้น้องศรัทธาตี้อยู่ตังบ้าน ฟังอยู่ตังบ้านก็ยกมือไหว้ ไปมือสาอนุโมทนาเนอะ ปี้น้องตี้อยู่สองข้างตางก็เจ้นเดียวกั๋นนะครับ อยากจะมีส่วนร่วม 111 ปี๋มรณกาลนะครับ ของครูบาเจ้าอุ่นเรือนโสภโณ ครูบาปฐมสังฆะนะครับ สังฆนายกะแห่งเมืองเจียงใหม่แห่งล้านนาไทยนะครับ ก็ขอเรียนเจิญเนอะ กับวันนี้เฮาได้นำขบวนมาเถิงตี้นี่แล้วนะครับ ผ่านไฟแดงมาเป๋นตี้เรียบร้อย จะได้ไปอยู่ใก้ๆ นี่ครับ เพื่อหื้อความปลอดภัยความสะดวกสบายในก๋านใจ๊ยวดยานพาหนะนะครับ ของปี้น้องศรัทธาตี้อาจจะต้องฟั่งไปทำก๋านทำงานนะครับ ของคนเฮาก็ต้องดิ้นรนต่อสู้นะครับ ก็มันก็เป๋นวัฏจักรแบบเนี้ย เนี่ยเปิ้นบอกว่าวัฏสงสารนะครับ ก็เวียนว่ายตายมานะ ในขณะตี้เฮายังเวียนว่ายไปมานี่มีโอกาสได้ทำบุญก็ทำเนอะนะครับ ก๋านทำบุญนั้นตึงบ่มีวันขาดทุนเหมือนกับลุงนิทัศน์ ละอองศรีเนี่ย ทำคุณงามความดีเปิ้นว่ามันบ่มีวันขาดทุน มีแต่เพิ่มพูนคุณงามความดี ความสุขีสบายก๋ายสบายใจ๋ หื้อกับหมู่เฮาต้านตังหลายเนอะ จะไปอยู่แห่งหนตำบลไหน ภูตผีปีศาจตังหลายก็บ่ปองร้าย เตวดาตังหลายก็หื้อความรักใคร่เนาะ แล้วก็ญาติสนิทมิตรสหายตังใดนะครับ ก็หื้อก๋านต้อนรับขับสู้ ในฐานะตี้บุญบารมีได้ปกปักคุ้มครองฮักษาหมู่เฮาต้านตังหลายนะครับ เรียนเชิญเลยเน่อ นะ มาเถิงบ้านเชิงดอยหนึ่งแล้วนะครับ เชิงดอยหนึ่งแล้ว ครับ กราบขอสุมาอภัยกับบรรดาปี้น้องเน่อ ตี้ได้ใจ๊เสียงนี้อาจจะไปรบกวนโสตประสาทเนาะ ของปี้น้องนะ โดยตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดีนะครับ ขอสุมาอภัยเต๊อะเน่อ ถ้าใผมีใจ๋กึ๊ดจะร่วมทำบุญสุนตานตวยก็ขอเรียนเชิญนะครับ ได้มาสรงน้ำครูบาเจ้า ครับ มีรูปปั้นเหมือนนะ รูปปั้นเหมือนของครูบาเจ้าอภัยสารทะเน่อ ครับ เดี๋ยวเฮาจะไปตั้งไว้ตี้บนวัดฝายหินนะครับ เปื้อหื้อปี้น้องได้ตวยไปสักการะปู๋จาครูบาเจ้านะ ในวันนี้เน่อ เป๋นวันตี้เปิ้นมรณภาพนะครับ ครบ 111 ปี๋นะครับ ส่วนชาตกาลของครูบาเจ้านั้นนะครับ 194 ปี๋ละนะครับ แหม 6 ปี๋จะครบ 200 นะครับ เมืองเจียงใหม่เฮาก็ได้ 729 ปี๋ ตี้พญาภูมิมังรายมหาราชเปิ้นได้สร้างมานะครับ หลังจากตี้ย้ายจากเวียงกุมกาม โบราณใต้พิภพมา ก็มาผ่อสมรภูมิ มาผ่อชัยภูมินะครับ ได้นพบุรีศรีนครพิงค์มิ่งเมืองเจียงใหม่ ก็ถามว่าน้ำยังท่วมอยู่ก่อ ก็ท่วมอยู่นะครับ ก็เป๋นเตื้อเป๋นเตื้อเนาะ แต่ว่าวันซืนขนาดหน้าปี๋ใหม่เมืองมันก็ยังท่วม เป๋นเรื่องธรรมดาของดินฟ้าอากาศปี้น้อง เพียงแต่ว่าเฮาต้องฮู้เท่าทัน บ่ไปอยู่ตี้สายเส้นน้ำของเปิ้น ตางของเปิ้นนี่นะครับ เพราะเปิ้นจะมาเอาคืนเมื่อใดนี่เฮาบ่สามารถจะฮู้ได้นะครับ แล้วก็เหตุก๋ารณ์ตี้ผ่านมาเรื่องดินฟ้าอากาศแผ่นดินไหว ตั้งแต่วันตี้ 28 มีนาคมเป๋นต้นมานี่ก็ โอ้ นะครับ บางคนบางท่านก็จิตใจ๋ตกหล่นไปพอสมควรเน่อ วันนี้เฮาได้มีโอกาสมาสละสลงนะครับ น้ำปี๋ใหม่เมืองเนาะ ครบรอบวันมรณภาพของครูบาเจ้า ของบุญเจ้าอภัยสารทะเน่อ ก็จะได้เป๋นบุญเป๋นกุศล เพิ่มก๋ำลังอก เพิ่มก๋ำลังใจ๋ ปุ้นน่ะ รอไปเถิงวันตี้ 30 เมษานะ ก็จะได้ไปสักการะปู๋จา นึกเถิงเมตต๋าบารมีธรรมคุณงามความดีของครูบาเจ้าสรีวิจัย นักบุญแห่งล้านนาไทย ตี้เปิ้นได้สร้างตางขึ้นพระธาตุดอยสุเทพนะ วันตี้ 30 เมษายนนะปี้น้องเน่อ แต่วันนี้เอาครูบาอภัยสารทะก่อน ตี้เปิ้นได้ทำนายตายตั๊กเอาไว้ว่าจะมีต๋นบุญนะครับ มาแป๋งตางขึ้นดอยสุเทพนะครับ แตนหลวงพ่อนะ หลวงพ่อบอกว่า หลวงปู่บอกว่า ข้าบ่มีบารมีพอเนาะ รอต๋นบุญรูปใหม่ต๋นใหม่มาเกิดนะ นั่นก็เป๋นจริงต๋ามตี้หลวงปู่ครูบาเปิ้นว่าเอาไว้นะครับ ปี้น้องตี้อยู่สองข้างตางจะร่วมทำบุญอนุโมทนาสาธุการก็เรียนเจิญได้เน่อนะครับ เฮามีก๋านลายเสียงนะครับ ออกไปตี้ต่างๆ หลายตี้นะครับ ปี้น้องตี้อยู่ตางบ้านก็มีนักพอสมควรเน่อ ยกมือไหว้ไปมือสา ออนไลน์มาตางมือถือของท่านอาจารย์สมัครก็ได้เน่อ ตางเบอร์บัญชีธนาคารของท่านพระครูนะ ของวัดฝายหินนี่ได้เนาะนะครับ เปิ้นมีอยู่แล้วนะฮะ ถ้าสงสัยก็ถามไปตางไลน์เน่อ ตางเฟซบุ๊ก ตางไลน์นะครับ ซึ่งเดี๋ยวนี้โลกแห่งก๋านสื่อสารนะครับ มันทั่วเถิงกั๋นนะครับ มีตึงรูป มีตึงเสียง ค้างกลิ่นอย่างเดียว ยังเอาใส่ไปบ่ได้เตื้อ สัมผัสแต๊ก็บ่ได้เตื้อนะฮะ มีแหมสองสามอย่างนะ แหมน้อยมันเยียะได้หมดอะนะครับ มันมีปัญญาประดิษฐ์นักละบ่าเดี่ยวนะครับ ก็โลกเฮาก็เจริญขึ้นไปเรื่อยๆ แบบเนี้ยครับ แต่บางสิ่งบางอย่างก็แฝงมา อย่างคอลเซ็นเตอร์แบบเนี้ยนะครับ เฮาต้องระมัดระวังหื้อดีนะครับ มันมาพร้อมกับความเจริญ ในขณะตี้มีความเจริญ มันก็มีความเสื่อมมาเป๋นของคู่กั๋น เขาเรียกว่าเป๋นโลกธรรมนะ ตี้ไหนมีนะครับ ก็เรียกว่ามีลาภนะ มันก็เสื่อมลาภได้ มียศก็เสื่อมยศได้นะครับ มีสรรเสริญก็มีนินทาได้นะ เมื่อมีนะ สุขมันก็มีตุ๊กข์ได้ เปิ้นฮ้องว่าเป๋นโลกธรรม เป๋นวิปริณามธรรม เป๋นสหคตทุกข์นะ ตี้มันไปตวยกั๋นนะครับ ต้องฮู้เท่าทันเน่อ เมื่อได้ลาภก็อย่าไปมัวเมามายว่ามันเป๋นของเฮา อย่าไปยึดไปติดนะครับ ไว้วันนึ่งมันก็ต้องเสื่อมของไป มันบ่ใจ้ของเฮาตลอดไป ล้มหายต๋ายจากไป หรือว่ามันหายจากไป ก็อย่าได้ไปยึดติดกับมันก็เกินไป แต่เฮาก็ต้องเถิงพร้อมด้วยอารักขสัมปทาในก๋านฮักษา นอกจากเฮาจะมีอุฏฐานสัมปทา ก๋านเถิงพร้อมด้วยความหมั่นแล้ว ความขยันหมั่นเพียรแล้วก็ต้องฮักษา แต่ถ้ามันบ่ใจ้ของเฮาแล้ว มันบ่สามารถจะอยู่กับเฮาน่ะนะครับ สิริโภคานะมาสโย สิริเฮาบ่เพียงปอ ทรัพย์อยู่กับเฮาได้บ่เมิน มันบ่มานอน มันมาแอ่ว มาเยี่ยมมาเยือนกำเดียวแล้วก็ไป มันก็มีลอ พี่น้องก็สังเกตได้ดูนะครับ ส่วนนะครับ เมื่อมียศแล้วนะครับ เถิงเวลามันก็จะหมดไปเองอะ บ่ต้องมีใผมาปลด บ่ต้องมีใผมาถอดนะครับ เถิงเวลา 60 70 เปิ้นก็ตึงเอาไปแล้ว บ่เอาแล้ว บ่เอาละนะ เอาไปเป๋นตี้ปรึกษา ยศแต่ตี้มันเกยมี อย่างเป๋นครูบาอาจ๋ารย์เนี่ย ก็เถิงเวลาก็เกษียณไปเนาะ เป๋นข้าราชการต่างๆ ก็เกษียณไป แม้แต่เป๋นเจ้าคณะจังหวัด เจ้าคณะอำเภอเนาะ เจ้าคณะภาคก็ต๋ามแต่ เถิงเวลา 80 ปี๋นี่เปิ้นว่า เออ ไปพักผ่อนได้แล้วนะ แต่ว่าเจ้าอาวาสนี่อยู่ได้กุ้มเจ้นยาวจีวัง ถ้ายังมีก๋ำลังสังขารอยู่นะ ก๋ำลังอยู่นะครับ เจ้าอาวาสนี่บ่มีจ๋ำกัด เนี่ยนะครับ มันก็มีบางสิ่งบางอย่าง แต่บางคนว่า โอ้ บ่ไหวแล้วนะ 60-70 ปี๋นี่มันหมดสภาพละ หื้อคนรุ่นใหม่เป๋นแตนนะ แต่ว่าครูบาอาจ๋ารย์ตี้เปิ้นฮับราชก๋านนี่อยู่เถิง 60 ปี๋พ่องนะ ถ้าเป๋นผู้พิพากษาศาลเนี่ยต่างๆ นี่เปิ้นอยู่เถิง 70 ปี๋นะ อาศัยบารมีสมองของเปิ้นนะครับ อันนี้ก็คือเรียกว่าเป๋นโลกธรรม เมื่อได้ลาภอย่าไปมัวเมานะครับ เมื่อได้ยศก็จะไปหยิ่งยโสโอหังนะครับ เมื่อมีนะครับ ก๋านสรรเสริญเยินยอก็จะไปเหลิง อย่าจะไปติดกับกำสรรเสริญอย่างนั้น เพราะว่าวันนึ่งมันต้องมีคนเล่าขวัญนะ นัตถิโลเกอนินทิโตนะครับ เขาเรียกว่าคนตี้บ่ถูกนินทานี่บ่มีในโลกนะครับ ถ้าหมาหมีนะครับ มีเขาเต่ามีหนวด เปิ้นว่านะครับ เหี้ยตะกรวดมีงาผิดราศี ถ้าควันไฟไร้แสงแห่งอัคคี คนในโลกนี้ถึงจะสิ้นคนนินทานะ มันบ่ได้นะครับ มันตึงไปไหนบ่ได้นะ แล้วก็ความลับติ้งนะ มันก็มีในโลกเช่นเดียวกั๋นนะครับ ใบบัวห่อจ๊าง ต๊างนาห่อหอย เส้นผมบังดอยตี้ไหนจักกุ้ม จักเอาวัตถาสิ่งใดห่อหุ้ม เหมือนห่อควันไฟนั้นไว้นะครับ นัตถิโลเก ระโหนามะ ความลับบ่มีในโลก คนอื่นบ่ฮู้ เตวดาฟ้าดินก็บ่ฮู้ แต่คนตี้มีฮู้แน่นอน มีอยู่คนเดียวละ อันแรกๆ ก็คือตั๋วเฮาเนี่ยฮู้อยู่คนเดียวละ ว่าเฮาเยียะหยัง ว่าแต๊ก่อดีก่อเนี่ยนะครับ เพราะฉะนั้นนะครับ ความลับมันเลยบ่มีในโลก นัตถิโลเก ระโหนามะนะครับ ระโหนามะ จื้อว่าความลับนะครับ นัตถิ ไม่มี โลเก ในโลกนะครับ มันเป๋นกำตี้อมตะมาจ๋นเถิงทุกวันนี้นะ เพราะฉะนั้นเมื่อเผชิญกับโลกธรรมอย่าไปหวั่นไหวนะครับ มันเป๋นของกู้กั๋นนะพี่น้องนะครับ ต๋อนนี้เฮาใก้จะเถิงแล้วเน่อนะครับ ใก้จะเถิงโรงเรียนเชิงดอยแล้วนะครับ พี่น้องตี้อยู่สองข้างตางจะร่วมทำบุญอนุโมทนาสาธุก๋านก็เรียนเจิญเน่อ นะครับ มีก๋านแห่รูปปั้นเหมือนของครูบาเจ้าอภัยสารทะนะครับ ปฐมสังฆปาโมกข์ ปฐมสังฆนายกะของล้านนาเมืองเจียงใหม่นะครับ ในยุคพระเจ้าอินทวิชยานนท์นะ ในยุคของรัชกาลตี้ 5 รัชกาลตี้ 6 นะครับ นะ ได้ผ่านอุปสรรคต่างๆ นานา ได้ผ่านก๋านความแตกแยกของคณะสงฆ์คณะศรัทธา แต่ก็สามารถกอบกู้มาด้วยบุญญาบารมี เมตตาบารมีธรรม ขันติบารมี วิริยะบารมี คือบารมี 30 ตั๊ดนะครับ มีครบหมด ครูบาเจ้าอภัยสารทะนะครับ บ่มีภัยหื้อกับใผนะครับ มีความสดชื่น มีความตั้งมั่นแน่วแน่ ตี้จะบ่มีภัยกับใผนะ เปิ้นเลยตั้งจื้อว่าอภัยสารทะนะครับ ใผจะร่วมทำบุญสุนตานตวยก็ขอเรียนเจิญเน่อ อนุโมทนาสาธุก๋านกับทุกคนทุกท่านเน่อ มีปี้น้องเฮาศรัทธาเฮากำสลุงมานี่ก็จะร่วมทำบุญตวย 10 บาท 20 บาท ก็เรียนเจิญต๋ามเจตนาเน่อนะครับ บ่มีเงินก็ยกมือไหว้ไปมือสาอนุโมทนาเน่อ สรงน้ำครูบาได้นะครับ บ่มีปัญหาเน่อ เฮามารำลึกนึกเถิงครูบาเจ้านะครับ เปิ้นได้สร้างคุณูปการหื้อกับคณะสงฆ์ อักษรเมืองอะหยังต่างๆ นะครับ เพราะว่าต้านเป๋นผู้เชี่ยวชาญในภาษานะครับ บาลีมูลกระจายนี่เฮียนแตกฉานนะ สมัยนี้นะครับ จ้างเปิ้นไปสอบแตนก็มีนะครับ ครูบาเปิ้นบ่เยียะอั้นหรอก เปิ้นเฮียนคนเดียวเนี่ยนะครับ เอาบ่าป๊าวแห้งนี่มาหนุนนะ ตกใส่บ่าไดก็ป๊อดอะบั้งนะ ต้องลุกขึ้นมา สิโย อังโย นาหิ สนัง สมาหิ สนัง สมิงสุ ใหม่นะ นะครับ ดังนั้นก็ครูบาเจ้าเปิ้นมีนะครับ ความอุตสาหะวิริยะนะ จ๋นเป๋นตี้ต้องต๋าต้องใจ๋ของครูบามารวิชัย อ้าว ขอบพระคุณครับ อ้าว คนขับตวย เอ้า เดี๋ยวก่อน ขอบพระคุณครับ ตานน้ำจะได้เป๋นเศรษฐีเวยๆ เนาะ อนุโมทนาสาธุนะครับ ท่านเจ้าของน้ำ ทุกคนทุกท่านตี้ร่วมกั๋นทำบุญในส่วนข้างตางนี่ก็ขออนุโมทนาเนาะ ครับ ขอหื้อก๊าม่วนขายหมาน มีคนมาใจ๊บริการนักๆ หลายๆ เนาะ ได้กำไรนักๆ นะครับ แล้วก็สร้างคุณภาพนะครับ หื้อกับวัตถุตี้เฮาใจ๊ทำลงไปนะครับ อันนี้ก็ขออนุโมทนาสาธุการกับทุกคนทุกท่านด้วยเนาะ ต้องกราบขอสุมาอภัยครับ บรรดาพ่อพี่น้องตี้ใจ๊ยวดยานพาหนะ ใจ๊ถนนหนตางเส้นนี้ ผ่านไปผ่านมาอาจจะได้รับความบ่สะดวกนะครับ เนื่องจากว่าวันนี้มีขบวนแห่นะครับ เขาเรียกว่าแห่รูปปั้นเหมือนนะ ขององค์ครูบาเจ้านะครับ องค์ครูบาเจ้าอภัยสารทะ ครูบาอุ่นเฮือนโสภโณนะครับ วัดฝายหินเนาะ ครบรอบมาได้ 111 ปี๋ละนะ 111 ปี๋แล้วนะครับ แล้วก็ชาตกาลนั้นก็ 194 ปี๋ละนะครับ ครูบาเปิ้นเจ้าเกิดมาได้ 194 ปี๋ นี่บ่ฮู้ว่ากี่เจ้นคนนะครับ คนเฮานี่ หมู่เฮาธรรมดา ต๋ายไปนี่มันบ่มีใผกึ๊ดเติงหาอี้หรอก เพราะหนานเจ็ดสีไปแล้ว โอ้ ปี๋เดียวอะ เขาจะกึ๊ดเติงหา เขาจะถามกล่าวเถิงอะนะ โอ้ ปี๋เดียวอะ ลืมหมดแล้ว แต่ครูบาเจ้านี่ 100 กว่าปี๋เนี่ย ยังมีคนถามหา ยังมีคนได้ปู๋จาคุณงามความดีเนี่ย บารมีคนเฮามันผ่อบ่หันพี่น้อง เพราะฉะนั้นเฮาจะไปลบหลู่คนคนนั้นคนนี้บ่ได้นะครับ คนเฮาก็มีความดี ขอหื้อสร้างคุณงามความดีไปเรื่อยๆ เหมือนครูบาเจ้าเปิ้นได้สร้างเนี่ยนะครับ บ่ใจ้ใจ๊เวลาวันสองวัน ไหนมาจวนกั๋นสร้างบ้านแป๋งเมืองนี่มันบ่ได้นะ เอากำกึ๊ดละอ่อนแต่ว่าวันซืนนะครับ มาอู้ว่าไปเรื่อยนี่ก็บ่ดีนะฮะ ต้องกึ๊ดไปตังหน้า กึ๊ดไปไก๋ๆ เด้อ นะครับ ว่าบ้านเมืองเฮานี่ต้องอยู่ด้วยความฮักความสามัคคีนะครับ ความเห็นต่างนั้นเป๋นเรื่องความงดงามเนาะ แต่ว่าจะไปผิดเถียงกั๋นเถิงขั้นว่าบุบหูตี๋ต๋ากั๋นนี่มันตึงบ่ดีนะครับ มันตึงบ่ดีกั๋นเถิงสองฝ่ายอะนะครับ ฝ่ายตี้บุบก็บ่ดี ฝ่ายตี้โดนบุบก็บ่ดี เพราะหยังมันเจ็บอะนะครับ เดี๋ยวก็จะมีคดีความข้อพิพาทอย่างต่างๆ โอ้ นะฮะ เสียเวลาขึ้นโรงขึ้นศาล ไปจ้างทนายความมาอย่าง โอ้ นะครับ เฮาอยู่ด้วยความเมตต๋าอย่างครูบาเปิ้นเยียะนี่นะครับ มันเป๋นตั๋วอย่างตี้ดีนะ ถ้าครูบาเปิ้นจะเอาเรื่องเอาราวเนี่ย สมัยนั้นมันก็ได้นะ แต่เปิ้นบ่เอาอะนะครับ เปิ้นป่อยหื้อเป๋นเรื่องอะหยังนะ ไป สุดท้ายก็จบลงด้วยดีนะครับ บ่มีพิษมีภัย เปิ้นเลยได้จื้อว่าอภัยสารทะนะครับ นี่ก็คือคุณงามความดีของครูบาเจ้า 111 ปี๋นะ ปะโถ กี่เจ้นคนแล้วพี่น้อง เฮายังเยียะกั๋นอยู่นะ วันตี้ 21 เมษาทุกปี๋ได้นำรูปปั้นเหมือนของครูบาเจ้าออกมาสละสลงเนาะ ตั้งตี้วัด เอามาตั้งตี้วัด โดยสวนดอกนี่ครับ แห่ขึ้นมาตี้วัดฝายหินเนี่ยนะครับ กู้ปี๋เลย วันตี้ 21 ตั้งแต่ 7 โมงป๋ายกว่าๆ โดยประมาณ ของกู้ปี๋เลยนะครับ แล้วก็ต๋อนบ่ายก็ทำพิธีทักษิณา สรงน้ำครูบา แล้วก็สรงน้ำพระธาตุตวย ทำบุญตวยนะครับ ทุกสิ่งทุกอย่างนะครับ เป๋นมงคลทั้งนั้นเลยนะครับ อันเนี้ย เฮาได้มีต้นแบบต้นฉบับ คือครูบาเจ้าอภัยสารทะนี่ครับ กับหมู่เฮาต้านตังหลายนี่ก็ถือว่าเป๋นลูกเต้าเหล่าหลาน เป๋นลูกหลานเหลนกั๋นแล้วกั๋นเนาะนะครับ ก็จริงครูบาเปิ้นเป๋นจาวเขิน จาวเขิน เปิ้นเอาไปไว้ตังปุ้นน่ะ ตังวัวลาย ตังอย่าง เพราะเป๋นคนตี้มีฝีมือในก๋านทำเครื่องเขิน เครื่องเขิน กำว่าเขินนี่มาจากกำว่าขืน เป๋นแม่น้ำนะครับ อยู่ในพวกตังประเทศเปื้อนบ้านเฮาบ่นะครับ เวลาน้ำนี่มันขืนขึ้นนะครับ น้ำนี่มันขืนขึ้นไปตังเหนือ ปกติน้ำมันจะต้องล่องใต้มันก่อ แต่ว่าน้ำนี่มันไหลขึ้นตังบน ไหลขึ้นตังเหนือ เปิ้นก็ฮ้องว่าน้ำขืน แล้วคนตี้ไปอยู่ตี้หั้นเปิ้นก็ว่าจาวขืน แล้วเมินๆ ไปก๋ายเป๋นจาวเขินไปอะนะฮะ ความจริงแล้วคือ จาวขืนนะ ก็คือมันขืนนะครับ บ่ไปต๋ามนะ บ่ไปต๋ามลม เป๋นก๋านทวนลม อนุโมทนาสาธุการกับทุกคนทุกท่านเน่อ อนุโมทนาสาธุนะครับ กับปี้น้องตี้อยู่สองข้างตาง ตั้งจิตแต่ไก๋ ตั้งใจ๋มาแต่บ้าน จะมาส่งน้ำครูบาเจ้านะครับ อภัยสารทะนะ ได้ขอหื้อได้ปี๋นึ่งได้ทำเหียเตื้อนึ่งก็ โอ้ เป๋นบุญเป๋นกุศลสำหรับหมู่เฮาละเนาะ ทุกสิ่งทุกอย่างก็ผ่านป๊นไปด้วยดี ก่อนหน้านั้นเนี่ย เมื่อเดือนมีนา ต้นเดือนมีนาเนี่ยนะครับ เฮาผ่อหันดอยสุเทพนี่บ่หันหรอก ปัดเต้า PM 2.5 นี่ โอ้โห ทำหื้อคนเป๋นโรคนั้นโรคนี้ โรคทางเดินหายใจ๋ หอบหืด ตวยมาสะปะสะเป๊ด อนุโมทนาสาธุเน่อปี้เน่อ มีดอกโจ๊ก ขอหื้อได้โจ๊กได้ลาภเน่อ อนุโมทนาตวยนะครับ กับในหลวงรัชกาลตี้ 5 หรือว่าสมเด็จพระพุทธเจ้าหลวง หรือว่าสมเด็จพระปิยมหาราชนี่ เปิ้นสวรรคตในวันตี้ 23 เดือนตุลาคม 2453 แหม 4 ปี๋ต่อมาเนี่ยนะครับ แหม 4 ปี๋ต่อมานี่ครูบาเฮาก็มรณภาพ 83 ปี๋นะฮะ นะครับ หลังจากตี้สมเด็จพุทธเจ้าหลวงรัชกาลตี้ 5 ได้สวรรคตแล้ว พระราชโอรสในหลวงนะครับ รัชกาลตี้ 6 คือสมเด็จพระมหาธีรราชนะครับ ก็ได้ขึ้นครองราชย์แตน ก็ยังได้ปะครูบาอยู่นะครับ เปิ้นก็มอบหมายครูบาดูแลนะครับ คณะสงฆ์ จ๋นสำเร็จลุล่วงมาจ๋นเถิงทุกวันนี้นะครับ อันนี้ก็คือบุรกษัตริยาธิราชเจ้าทุกๆ พระองค์ บ่ว่าจะเป๋นราชวงศ์มังรายก็ดี ราชวงศ์จักรีก็ดีนะครับ แล้วมาเถิงเจ้าผู้ครองนครเจียงใหม่นะครับ ล้วนแต่มีคุณูปการนะ ต่อพสกนิกรชาวไทยนะครับ แต่ก่อนเฮายังบ่ได้แบ่งออกเป๋นประเทศไทยเตื้อนะครับ ยังเป๋นก๋านอยู่ในดูแลเนาะ จนกระทั่งนะครับ มีก๋านอินเตอร์เกรต บูรณาการเข้ากั๋น ก๋ายเป๋นประเทศสยาม ก๋ายเป๋นประเทศไทยในตี้สุดนะ ต๋อนนี้เฮาก็เป๋นไทยนึ่งเดียวต๋ามรัฐธรรมนูญมาตรา 1 เนาะ มาตรา 1 ประเทศไทยเป๋นแห่งเดียวจะแบ่งแยกมิได้นะ แบ่งแยกตางความกึ๊ดอะหยังนี้เฮาก็ธรรมดานะฮะ แบ่งแยกได้แต่จะไปหื้อมันแตกแยกนะครับ มันแตกแยกเมื่อใดมันยุ่งนะครับ ครูบาเจ้าเปิ้นก็ผจญเหตุก๋ารณ์อย่างนั้นมาแล้ว เมื่อ 100 กว่าปี๋ก่อนนะครับ วันนี้ก็สงบเรียบร้อยแล้ว ตึงสองนิกายก็มีความกลมเกลียวรักใคร่สามัคคี หื้อความเคารพนับถือต๋ามหลักก๋านอายุพรรษาไว้ก่อนนะ ในหลักธรรมวินัยนี่นะครับ พระสงฆ์องค์เจ้านี่เปิ้นเคารพนับถือกั๋นด้วยอายุพรรษานะ บ่ใจ้ว่าอายุนะครับ มาบวชเมื่อ 60 นะครับ ก็ต้องไปไหว้ตุ๊เจ้าตี้บวชอายุ 20 ป๋ายนะครับ 21 22 ปี๋นี่นะฮะ ถ้าว่าสารต่ำหนุ่มกว่านะ แต่ถ้าเป๋นงานรัฐพิธี เปิ้นก็จะเอาคุณวุฒินะ เจ้าคณะอำเภอก็จะอยู่ก่อนนะ เจ้าคณะตำบลเนาะ ถึงแม้จะหนุ่มกว่า แต่พัดยศเป๋นคุณธรรม เป๋นคุณวุฒิดีกว่า สูงกว่า ก็จะนั่งตังหน้า อันนี้ก็เรียกเป๋นรัฐพิธีนะ ส่วนถ้าพิธีทั่วไป เฮานับถือพระสงฆ์เจ้าตี้อายุพรรษานะครับ มันมีสองอย่างนะครับ แล้วก็กำว่าอาวุโสนะครับ ของตุ๊เจ้ากับอาวุโสของคนบ้านนี่บ่เหมือนกั๋นนะ อาวุโสของตุ๊เจ้านี่หมายถึงว่าคนตี้อายุพรรษาน้อยกว่านะ ถ้าพรรษานักกว่าเปิ้นฮ้องว่าภันเต ท่านผู้เจริญนะ อาวุโสนี่ว่าท่านผู้มีอายุ แสดงว่าอายุพรรษาต่ำกว่า อย่างท่านพระครูสมุห์วิสุวัฒน์ จะฮ้องท่านอาจ๋ารย์สมัครเนี่ย เปิ้นจะฮ้องว่าอาวุโสนะ ท่านผู้มีอายุ หมายถึงว่าอายุน้อยกว่า อายุพรรษา แต่ท่านพระครูใบฎีกาสมัครจะต้องฮ้องท่านพระครูสมุห์วิสุวัฒน์ว่า ภันเต ข้าแด่ท่านผู้เจริญด้วยอายุพรรษา อันนี้ก็คือความแตกต่าง แต่ถ้าบ้านนอก บ้านเฮาเนี่ย อาวุโสนี่หมายถึงว่าคนตี้แก่กว่าเนาะ ปลัดอาวุโสน่ะ ใหญ่กว่าปลัดธรรมดา เป๋นเรื่องธรรมดานะครับ แต่ว่าในภาษาพระนั้นตรงกั๋นข้ามเนาะ อ่ะ ต๋อนนี้ใก้มาเถิงแล้วนะครับ จะผ่านประตู๋มหาวิทยาลัยเจียงใหม่เนาะ อันนี้ก็เป๋นศูนย์ก๋านเรียนฮู้ในสมัยตี้เฮาภาคภูมิใจ๋ เกิดมาตั้งแต่ 2507 2508 2009 เนี่ย ในช่วงก๋านก่อสร้างเนี่ยนะครับ สมัยนั้นนี่เฮาแข่งกับจังหวัดจังหวัดนึ่ง เฮาบ่อู้เถิงเปิ้นละนะครับ โจคดีครับตี้เฮาได้เลือกมหาวิทยาลัยเจียงใหม่มาเป๋นของตั๋วเก่า เปิ้นก็เลือกอย่างอื่นไปเหียนะ ก็เรื่องของเปิ้นนะ เฮาก็เลยมีความภาคภูมิใจ๋นะครับ ตี้ว่าเฮาได้มหาวิทยาลัยเจียงใหม่นะ มาเป๋นศูนย์ก๋านศึกษาเรียนฮู้ในระดับอุดมศึกษานะครับ แห่งแรกของจังหวัดเจียงใหม่เลยเนาะ โอ้ย นะ เขาเรียกว่าเป๋นยุคบุกเบิกนะ ต๋อนนั้นเฮากำลังเกิดกั๋นก็มีเนาะ บางคนบางท่านก็ต๋ายไปแล้วก็มีนะ แต่ว่ามหาวิทยาลัยเจียงใหม่ยังคงอยู่นะ เปลี่ยนมาสักอธิการบดีมากี่คนแล้วนะครับ มหาวิทยาลัยก็ยังอยู่ครับ อธิการบดีก็เรื่องนะ เป๋นเรื่องต๋ำแหน่งทางวิชาการทางก๋านปกครองไปนะฮะ แต่มหาวิทยาลัยเจียงใหม่ก็ต้องอยู่กับหมู่เฮาชั่วฟ้าดินสลาย แต่จะเป๋นเช่นนั้นหรือไม่นะครับ เฮาไปผ่อกั๋นโรงเรียนบ้านเนี่ย ตี้ต๋ามหมู่บ้านเนี่ย มันแทบจะบ่มีละเนาะ จะยุบมาเหลือโรงเรียนเดียว ต่อไปมหาวิทยาลัยเปิด มหาวิทยาลัยทางเลือกนี่มันนักขึ้นนะ นะครับ มหาวิทยาลัยเจียงใหม่แห่งนี้จะเป๋นจาใดต่อไป แหม 100 ปี๋ แหม 50 ปี๋ไปตังหน้า มันเป๋นเรื่องอนิจจังทั้งนั้นพี่น้องนะฮะ แต่เฮาก็ถือว่ามหาวิทยาลัยเจียงใหม่ได้สร้างคุณูปการ ได้สร้างครูบาอาจ๋ารย์ ได้สร้างนักศึกษา ได้สร้าง โอ้ อย่างสะป๊ะสะเป๊ดหื้อกับบ้านเมืองของเฮานะครับ ถึงแม้เฮาบางคนบางท่านยังมีโอกาส อย่างผมนี่มีโอกาสเลยครับ ได้เฮียนระดับนะครับ ตั้งแต่นะครับ ป.4 มาจ๋นเถิงมหาบัณฑิตนี่นะครับ เฮียนตังวัดทั้งนั้น มีโอกาสได้เข้านะครับ มหาลัยได้เปิดละนะครับ เป๋นมหาลัยก็เป๋นมหาลัยวัดเหียนะครับ มหาลัยตางเลือกตวยนะครับ ดังนั้นก็ เฮาก็ตั้งใจ๋เฮียนกั๋นแล้วกั๋น จะจบจากตี้ไหนก็ต๋าม แต่ขอหื้อได้องค์ความฮู้จากตี้นั่นมานะครับ เพราะฉะนั้นมหาวิทยาลัยเจียงใหม่ ลูกจ๊างของเฮานี่ก็เลยเป๋นสัญลักษณ์ตี้เฮาภาคภูมิใจ๋นะครับ มาก็ผลิตนักศึกษา ผลิตครูบาอาจ๋ารย์ ผลิต โอ้ นายกรัฐมนตรีตวยนะครับ ผลิตบุคลากรตี้มีคุณภาพมาจ๋นเถิงวันนี้นะฮะ แต่ทุกสิ่งทุกอย่างมันคืออนิจจังนะครับ คือมันบ่มั่นบ่เตี้ยงนะครับ วัดวาอารามบางตี้มีตุ๊เจ้าอยู่ต๋นเดียว บางตี้ไม่มีเลยก็มีเนาะ เป๋นวัดตี้บ่มีใผ ต้องเอาศรัทธาเปลี่ยนเวรกั๋นเข้ามาอยู่นะ มาเฝ้านะ เยอะแยะเลยครับ โดยเฉพาะในอำเภอเสมิงเนี่ย วัดละรูปละรูปเกิน 90% น่ะ ไปผ่อนะครับ ตี้ในอำเภอเสมิงเนี่ย ผมไปฮับตานบ่อยก็จะฮู้ดีว่า โอ้ ตุ๊เจ้านี่มีองค์เดียว วัดใหญ่ขนาด ต้องหื้อคณะศรัทธานะครับ มาดูแลจ้วยเนี่ยพี่น้อง แต่ก่อนมีเต้าใด มี 20 ป๋าย ผมเป๋นขะโยมเนี่ยครับ มีขะโยม เมื่อปี๋ 2500 นะครับ 20 เนี่ยครับ มีขะโยมนะครับ 40 กว่าคนน่ะ มีพระนะครับ ตี้เป๋นตุ๊เจ้านี่นะ นะครับ 40 กว่ารูป แล้วมีเณรแหม 100 กว่ารูป วัดน้อยนะ นะครับ วัดบ้านนอกนะ รวมกั๋นแล้วเกือบจะ 150 อะนะครับ เกือบจะ 200 ชีวิตอะ อยู่ได้จาใดพี่น้อง พี่น้องศรัทธาก็บ่หื้อได้บิณฑบาตนะ นะครับ ส่งข้าวส่งปิ่นโต เป๋นมื้อ เป๋นมื้อ เป๋นมื้อนะ ป๊อกนึ่ง ป๊อกนึ่งก็มี 100 ป๋าย 100 ป๋ายนะ เปิ้นก็ส่งกั๋นเนี่ย ด้วยความฮักนะ ในยุคของครูบานี่จะเป๋นอย่างอั้นนะครับ เปิ้นฮักแต๊ แต่ว่าบ้านเมืองเฮามันเจริญขึ้นมา หลายสิ่งหลายอย่างมันก็เสื่อมทรามลงไปต๋ามพุทธทำนายทุกสิ่ง เพราะฉะนั้นเฮาบ่ยึดติดนะ ในขณะตี้เฮายังอยู่นี่ ทำหื้อมันดีตี้สุด เหมือนกับเฮาได้มาแห่ครูบาเจ้าเนี่ย แสดงว่าเฮายังได้ฮักษาจารีตฮีตฮอย หมดรุ่นนี้แล้วบ่แน่ใจ๋ว่านะครับ รุ่นใดจะมาสืบสานต่อแหม บ่ต้องไปกึ๊ดมันนะครับ ถ้ามันเยียะมันตึงมีนะฮะ อันนี้ขออนุโมทนากับคุณครูนะครับ กับนักเรียนเชิงดอยตวยนะครับ และพี่น้องศรัทธาเฮาทุกท่านเน้อ กับตี้ได้มาร่วมกั๋นในวันนี้นะครับ แต่ก่อนใผจะไปกึ๊ดว่าเฮาจะมีคณะวิศวกรรม มาสานอย่างอี้พี่น้อง บ่มี ก่อนเฮาสานคนเดียวหรอกเนาะ สาเปาะ สาสมาธิ สาหี่ควายเนี่ย เฮาก็สานคนเดียว เปียด บุงเฮาก็สานคนเดียว นะ หล่อเสาเฮาก็เยียะคนเดียว นะ แต่ก่อนเฮาฉาบวิหารนะ ด้วยปูนขาวนะ ใส่ดินกี่ก้อนบะเละบะเละน่ะ ใจ๊ปูนขาวฉาบนะ บ่ได้แป๋งรูปอย่างนี้สักอย่าง บ่าเดี่ยวนี้เฮามีคณะวิศวกรรมศาสตร์พอเหรอ ใค่เยียะหยังก็ได้แล้ว สำเร็จลุล่วงไปด้วยดี แล้วก็มั่นคงถาวรตวย ใผจะไปกึ๊ดว่าเฮาจะมีวิศวกรรมศาสตร์พี่น้องนะครับ ดังนั้นทุกสิ่งทุกอย่างมันก็เปลี่ยนแปลงไปต๋ามกาลเวลานะ อย่าไปยึด อย่าไปติดกับมันนะครับ เฮาทำวันนี้ให้ดีที่สุดนะครับ ปัจจุปันเนนะครับ ปัจจุปันนังเนี่ยนะครับ จะโยธัมมังนี่ก็คือเอาปัจจุบันนี้ดีที่สุดเลยนะครับ อนาคตยังมาบ่เถิงเตื้อ อย่าต้องไปกังวลกับมัน อดีตผ่านมาแล้ว บ่ต้องไปยึดติดนะครับ มากำหนดชีวิตในปัจจุบันนี้มันดี เหมือนกำสอนของครูบาเจ้านะครับ สังฆราชารูปแรกนะ เปิ้นได้สอนเอาไว้ว่า หื้อยึดผลประโยชน์ในปัจจุบันดีที่สุดนะครับ ดังนั้นก็ขออนุโมทนากับพี่น้องศรัทธาสาธุชนทุกคนทุกท่านเน้อ ขณะนี้ใกล้นะครับ จะเถิงตางเข้าวัดฝายหินแล้วนะครับ เฮาไปตางกาแลนะ เฮาอย่าไปตางวัดฝายหินนี่พอละนะครับ เรียนเชิญทุกคนทุกท่านเน้อนะครับ เฮาบ่ฮู้ว่าก่อนนี้ โอ้ ไปไปรษณีย์กำนี่ ปะโท้ ใจ๊เวลาเป๋นเกิ่งวัน บ่าเดี่ยวนี้ ปะโท้ มีบริษัทต่างๆ มาเปิดนะครับ มาทำก๋านบริก๋านด่วนนะ กำเดียวก็ได้กิ๋นละ บ่ต้องรอเป๋นเกิ่งเดือนละนะครับ บ่ต้องรอ บ่ต้องกั๋วมันหายละนะครับ นะ อันนี้ก็เป๋นไปต๋ามกาลเวลานะครับ ขอให้ทำปัจจุบันให้ดีที่สุด ก็ถือว่าใจ๊ได้นะครับ ตังหน้าตังต๋าจะบ่ต้องไปกังวลกับมันนัก แต่เฮามีตรรกะว่าถ้าเฮาทำดีในวันนี้นะครับ อดีตตี้ผ่านมาคือวันเนี้ย วันพูกก็เป๋นอดีตแล้วนะ วันนี้นะ มันก็คงจะดี และอนาคตตังหน้าก็อนุมานได้ว่ามันก็จะดีนะครับ คราวนี้ปี้หนานเจ็ดสีนะครับ ในบารมีธรรมของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจนะครับ ก็กราบนมัสการขอบพระคุณนะ พระสงฆ์องค์เณรทุกรูปเน้อนะครับ ตี้ได้เมตต๋าร่วมขบวนถ่ายทอดตวยนะ พลขับเนาะ นะ พลขับ แล้วก็ทีมงานทุกรูปทุกต๋นทุกองค์ทุกคนทุกท่านนะครับ ได้บันทึกภาพเอาไว้ เฮาก็จะได้เอาไปเผยแพร่กั๋นว่า เฮาบ่ได้ลืมครูบาเจ้าอภัยสารทะนะครับ ปฐมสังฆปาโมกข์ ปฐมสังฆนายกะของล้านนาไทยเวียงเจียงใหม่นะครับ ได้ทำกั๋นทุกปี๋ทุกปี๋ในวันตี้ 21 เมษา จะตัดกับวันใดบ่สนใจ๋ครับ ปี๋นี้ตัดกับวันจันทร์เนาะ ตัดกับวันจันทร์นะครับ ตัดกับวันใดบ่สำคัญ ขอให้มันเป๋นวันตี้ 21 บ่ต้องไปหามื้อจันทร์วันดีนะครับ 3 7 11 เสียหยังบ่ต้องไปถามนะครับ ถ้าวันตี้ 21 ถือว่าเป๋นวันดีหมดนะครับ เปิ้นว่าดวงก๋าลเวลาเนี่ย พุทธเจ้าเปิ้นบอกว่าก๋าลเวลานี่มันเป๋นฤกษ์อยู่ในตั๋วนะ ดวงดาวบนท้องฟ้ามันบ่ใจ้มีอิทธิพลต่อเฮาล้ำเหลือนะฮะ อย่าไปยึดมั่นถือมั่นล้ำไปเนาะ ถ้าไปเซาะหาวันเดือนจีปี๋ใหม่วันดีทุกอย่างนี่ทุกห้วง ความละเอียดนี่มันจะเยียะหยังบ่ได้สักอย่างละ มันจะมีอันนั้นเสีย อันนี้เสีย อันนี้ดี เลือกเอาตังดีกั๋นแล้วกั๋นนะปี้น้องเนาะ นะครับ วันนี้เป๋นเดือนแฮมแล้วนะ เดือนแฮม 7 กี่ค่ำแล้วนะ 2 ค่ำ 1 ค่ำเนาะ แต่วานี้วันพระเนี่ย วันนี้แฮม 1 แฮม 9 ค่ำแล้วก่ะ 9 ค่ำเดือน 7 เหนือละ แฮมบ่กี่วัน แต่ตังหน้านี้ก็จะเข้าเดือน 9 ละนะครับ ตังตี้พวกจะสรงน้ำพระธาตุ ตึงเก้าดับ เก้าเป็ง เก้าดับเนาะ บางคนก็ปุ้นก่อนเข้าพรรษานะครับ ก็จะสรงน้ำพระธาตุ จะได้อัญเจิญพระเจ้าเลียบโลกนะ มาเนาะ โอ้ พระธาตุเจ้าตี้อยู่ตังละปูน ลำปาง ดอยเต่า ม่อนเปี้ย โอ้ สำเมิง มากู้ตี้กู้ตางนะครับ ก็จะอัญเจิญมาเลียบโลก เป๋นพระเจ้าเลียบโลก พระธาตุตี้สำคัญสำคัญก็จะได้มาเยี่ยมมาผ่อมาใจ๋กั๋นนะครับ อันนี้เป๋นความเจื้อนะ เจื้อแล้วมันนะครับ บ่ได้ไปสร้างความเดือดร้อนหื้อใผหรอก มันสร้างความอบอุ่นใจ๋ สร้างความสบายใจ๋หื้อกับเฮา บ่ไปเบียดเบียนคนอื่น บ่ไปเบียดเบียนตั๋วเก่านี่ เจื้อไปเต๊อะครับ นะ ในหลักกาลามสูตรเปิ้นก็บอกว่านะครับ ทำตามกั๋นมาอย่าไปเชื่อ สอง ทำอยู่ทุกเมื่อเชื่อไม่ได้ สาม ตื่นข่าวเปล่ามา อย่าเชื่อไป สี่ อย่าไว้ใจแม้แต่ตำรา เปิ้นว่า ห้า อย่าเชื่อเพราะเดาเอาเองเล่น หก เพราะกฎเกณฑ์คาดคะเนไว้ล่วงหน้า เจ็ด เพราะนึกตรึกตรองหรือตรวจตรา แปด เพราะว่าต้องตามตำราตน เก้า อย่าเชื่อเพราะเพื่อควรเชื่อเขา 10 ครูเราแท้ๆ มาแต่ต้น ก็ใช่จักเชื่อได้น้ำใจคน จงเชื่อผลเชื่อเหตุสังเกตเถิน อันเนี้ยหลักกาลามสูตรพี่น้อง เอาจะเยียะหยังก็เอาเหตุเอาผลว่าเนาะ มะนาวนี่เอาไปปลูกเนี่ย มันก็ย่อมออกผลมาเป๋นมะนาว ถ้ามันไปเป๋นบ่าโค่บ่าหมูแล้วก็เรื่องคนละเรื่องแล้วนะ บ่ใจ้แล้วเนาะ ดังนั้นนะครับ เอาตั้งตรรกะตี้มันถูกต้องก็แล้วกั๋นเนาะ จะไปเจื้อลมๆ แล้งๆ จะไปเจื้อมงคลตื่นข่าวไปเลยนะครับ เปิ้นบอก โอ้ ตุ๊เจ้าตี้หั้นหื้อเลขเด็ดดีๆ เนาะ ถ้าตุ๊เจ้าหื้อเลขเด็ดได้แต๊ได้ เปิ้นบอกใผแล้ว ผ้าป่ากฐินบ่ต้องทอดอะ ถูกหวยกู้งวด บ่ต้องทอดผ้าป่ากฐินแล้ว บ่เอาแล้วโยมเอ๋ย นะครับ บ่ต้องอ้างว่า นะครับ อินดูศรัทธาญาติโยมเนี่ยจะไปอ้างนะครับ ถ้าตุ๊เจ้าต๋นใดว่าอี้แต๊นะ บ่ใจ้พระแล้วนะ ดังนั้นเฮาต้องเจื้อนะครับ ด้วยปัญญาเลยเนาะ เจื้อนี่เจื้อได้ ศรัทธา ศรัทธาได้ แต่เอาปัญญาคือความรอบรู้นะครับ มาพิจารณาตวย อ่ะ เฮาผ่านโรงเรียนเชิงดอยละ ครูหื้อกองหาน้องๆ หมู่นี้เนาะ บ่เป๋นหยัง ครูเปิ้นเฝ้านี่ละ บ่ต้องห่วง เดี๋ยวได้ลงมาแล้วครับ ขอบคุณเนาะ คณะคุณครูโรงเรียนบ้านเชิงดอยนะ ป้อหนานเจ็ดสีก็มาฮ้องขวัญทุกปี๋เวลามีเกษียณนะครับ เนี่ย บางปี๋นี่มันเกษียณไปสี่ห้าคนก็มี บางปี๋บ่มีก็มี บางปี๋สองคนก็มี บางปี๋คนก็มีนะ คุณครูก็ถือว่าเป๋นเปลวเทียนมาหลายแท่งเนาะ นะครับ ในขณะตี้ส่องสว่างหื้อตั๋วเก่าก็ มันไหม้ตั๋วเก่าไปตวยลอ ส่องสว่างหื้อคนอื่นเนี่ยนะ มันก็ไหม้ตั๋วเก่าไปในตั๋ว เพราะฉะนั้นเป๋นนักเรียนก็ต้องรีบขวนขวายเนาะ เซาะหาความฮู้ ในขณะตี้ครูยังมีไฟอยู่ ถ้าครูหมดไฟแล้ว ครูก็บ่จะอยู่แล้ว ดังนั้นนี่นักเรียนก็เข้าใจดีนะครับ อ้าว มาถึงวัดฝายหินแล้วนะครับ มาถึงวัดฝายหินแล้ว นะ ถึงปากตางแล้วนะครับ นี่ก็เป๋นบ้านเชิงดอย หมู่ 1 ตำบลสุเทพนะครับ มีน้ำต้อนฮับเย็นๆ เน่อ มาแล้ว น้ำแจกเน่อ นี่มีละ มีละ แจกปุ้นเลยครับ ขอบพระคุณครับ อนุโมทนาสาธุการเน่อ กับปี้น้องศรัทธาเฮานี่เปิ้นไปกู้ตี้เน่อ หมู่นี้นะ จัน จันหลัดกับอี่แม่คนนี้ไกลนะ ไปตลอดนะครับ นะ มีงานกู้แห่งกู้ตี้ไปหมดนะ บ่เลือกตี้ไหนนะ อนุโมทนาสาธุเน่อ บางคนบางต้านนี่กี้ปะต้านพระคุณเจ้าวัดสวนดอกเฮาใส่บาตรไปสองรูป เปิ้นว่า โอ้ ถ้าจะมีงานใหญ่งานหลวงแต๊ป้อหนานเจ็ดสีมานะ โอ้ บ่ใจ้ บางคนไปเข้าใจ๋ว่าป้อหนานเจ็ดสีนี่จะต้องมีเงินแสนเงินล้านเงินหมื่นเงินปันตี้ไปจ้างไปได้ บ่ใจ้นะ ตั้งแต่ 100 บาทฟรียังไปเลยครับ ฟรียังไปเลยนะครับ บ่เกี่ยวกับอันนั้นอันนี้ครับ ถ้ามีเวลาไปแน่นอนนะ ทุกตี้ทุกตางนะครับ เฮายึดเมตตาเป๋นหลักนะครับ ยึดเมตตาเป๋นหลัก ให้เพื่อจะรับ และก็รับเพื่อจะให้นะครับ เนี่ย กิ๋นตวยตานตวยหื้อตวยเอาตวย ก็ม่วนอกม่วนใจ๋เป๋นอย่างยิ่งปี้น้อง เพราะฉะนั้นมีก๋านมีงานบ้านเหนือบ้านใต้ บ่ต้องกั๋ว โอ้ ป้อหนานเจ็ดสีก้าตั๋วบ่ได้จะแปงขนาดนี้ บ่มีนะฮะ บ่มีก้าตั๋วเลยครับ เต้าใดก็ได้นะฮะ ก็ไปหมดถ้ามีเวลาว่างเน่อ แต่ถ้าบ่มีเวลามันบ่ว่างก็แล้วไป บางเตื้อก็ต้องก๋านพักผ่อนนะครับ วันนี้ก็เดี๋ยวเสร็จนี่แล้วก็จะได้ไปแหมสองตี้นะปี้น้องนะครับ ไปตี้วัดเจ็ดยอดก่อนนะครับ ไปดำหัวป้อปู่ ไปดำหัวป้อปู่นะครับ ป้อปู่ศรีวิชัยเหมือนกั๋นนะครับ เสร็จแล้วก็จะไปตี้ปุ้นแม่ริมนะครับ เป๋นงานขาวดำ นี่ก็ภารกิจตี้จะทำในวันนี้นะครับ แต่วันพรุ่งนี้ก็มีงานแหม วันฮือก็มีงานแหม ตกลงแล้วครับ วัน เดือนเมษายนนี้ได้ย้าง 2 วันเน่อ ครับ ได้ย้าง 2 วัน คราวนี้จะย้างวันเนี้ย หลวงพ่อวิศวัตรไลน์เข้ามาว่า โอ้ ปี้หนานว่างก่อ ตี้จริงว่างนะครับ เฮาจะพักผ่อน โอ้ นะ เป๋นงานครูบา เฮาก็มารำลึกถึงคุณงามความดีบารมีธรรมของครูบาเจ้าอภัยสารทะ ตี้เยียะมาแล้ว 2-3 ปี๋ละ จะไปละโอกาสอันดีงามก็มาถวายงานต่อแหมนะครับ แต่บึ้งก็จะปิ๊กมานะครับ ไปลุกแม่ริมแล้วก็จะปิ๊กมาแหมในช่วงเวลาบ่าย 2 บ่าย 3 เนี่ยนะครับ จะได้มาร่วมกับปี้หนานทำนะครับ มาร่วมทำกิจกรรมทางศาสนาตวยกั๋นนะครับ ต๋อนนี้เฮาแห่ขึ้นมาแล้วก็ใก้จะเถิงแล้ว ใก้จะเถิงนักแกแล้วนะครับ นะ ปี๋นี้โวยเน่อ เพราะปี๋ก่อนนี้มันมีจ๊างฟ้อนนักขนาดเต๋มเนี่ย บ่ฮู้ว่าปี๋นี้มีก่อตังบนนะครับ ปี๋แล้วจ๊างฟ้อนรอไปแล้วเหรอ นะครับ ปี๋นี้นะครับ เปิ้นเลยไปฟ้อนฉลองสมโภช 729 ปี๋ ก็เลยจะอิดจะเหนื่อยกั๋นเนาะ เอา มีอยู่กา โอ้ มีอยู่ เอาเฮ้ย นะครับ อ้ายเปิ้นบอกว่ามีอยู่ ปี้หนานเหรอ มีอยู่ มีอยู่นะ เฮายังมีจ๊างฟ้อนอยู่นะครับ แต่ว่านี่เปิ้นว่าวันก่อนนี่เปิ้นก็ฟ้อนกั๋นขนาดนักเนาะ ต่อ 7,812 อะ คนนะ ก๋านแรกก็จะเอา 20,000 ได้ก็ 7,000 ป๋ายนี่ก็สุดยอดแล้วเนาะ ไปฟ้อนต๋ามคูเมือง แต่ก่อนหื้อนะอาจ๋ารย์จ๋ำเลาะนะครับ ศิลปินล้านนาเฮาเนี่ย แต่บ่ใจ้คนบ้านเฮาเนี่ยนะครับ เปิ้นได้มาปลูกต้นไม้ ปาละอ่อนราชภัฏ นักศึกษา ปาปี้น้องประชาชน ได้ปลูกต้นไม้สะเหลาเนาะ ต้นไม้ตะแบก ต้นอินทนิลนะครับ ต้นซอมพอ แล้วก็ต้นอะหยังก็ ดอกลมแล้ง ดอกชัยพฤกษ์ ดอกลมแล้ง ดอกแรกคุณนี่นะ นะครับ ต๋ามรอบเมืองก็หลายร้อยต้นนะ สมัยนั้นนะครับ เมื่อ 30-40 ปี๋ก่อนละ ก็เลยก๋ายเป๋นสิ่งตี้เฮาได้ใจ๊กั๋นมาจ๋นเถิงวันเนี้ยนะครับ ต้องขอสุมาอภัยนะปี้น้องตี้ใจ๊ยวดยานพาหนะนะครับ ผ่านไปผ่านมาต้องกราบขอสุมาอภัยเน่อ เดี๋ยวแป๊บนึ่งนะครับ ขอบพระคุณครับ ขอบพระคุณครับ แป๋งใจ๋ไล่หากั๋นเน่อ ต๋อนนี้ขึ้นมาใก้จะเถิงวัดแล้วนะครับ ใก้จะเถิงวัดแล้ว นะ ขบวนครูบาอภัยสารทะ ครูบานะครับ อุ่นเรือนเนาะ อุ่นเรือนโสภโณนะครับ เปิ้นว่าโสภโณนี่แป๋ว่าโสภณ โสภณแป๋ว่าดีงาม แป๋ว่างามนะครับ โสภณะนี่แป๋ว่างาม ฉายาเปิ้นได้จื้อว่าโสภโณนะครับ คืองาม งามทั้งก๋าย งามทั้งใจ๋ ใก้ขึ้นละนะครับ มีก๋านสวนตางกั๋นเน่อ แป๋งใจ๋หากั๋นนะ ก้อยๆ ไล่หากั๋นนะปี้น้อง ตี้อยู่ตังสองข้างตางก็ผ่อดีๆ เน่อ หื้อรถเปิ้นได้ไล่หากั๋นก่อนนะครับ เพื่อก๋านป้องกั๋นอุบัติเหตุเน่อ เจ้าของรถก็ใจ๋เย็นๆ เน่อนะครับ ได้ผ่านไปด้วยความเรียบร้อย เพราะมันเป๋นงานบุญนะครับ ขอบพระคุณทุกคนทุกท่านนะครับ เฮาก็ไปต่อครับ เหลือแหมเวลาบ่เต้าใดแล้วครับ เส้นตางแหมน้อยเดียวบ่ดายก็จะเถิงวัดฝายหินแล้ว ครับ เข้าสู่ร่มเงานะครับ ร่มเงาไม้เย็นผ่อน หายร้อนอาจ ร่มเงาญาติเย็นสบาย หายเงียบเหงานะครับ ร่มพ่อแม่นะครับ เขาเรียกว่าร่มพ่อแม่นะครับ กันร้อนนะ ผ่อนบางเบาเนาะนะครับ ก็คือร่มพ่อแม่เนี่ยมันเย็นสุข เย็นตลอดเวลานะครับ เกิดเย็นเกล้าเคล้าคลุกอยู่ทุกยาม ร่มนะครับ อาจารย์เนี่ย คุณครูเปิ้นอยู่ตางหน้า ร่มอาจารย์กันเขลาเกิดเชากล้า ร่มราชากันศัตรูรู้เกรงขามนะครับ ร่มพระพุทธกันร้อนผ่อนลุกลาม ให้โลกสามเย็นชื่นกว่าอื่นใด เลี้ยวขวาจากนี้ไปก็จะเป๋นก๋านเข้าสู่เขตวัดฝายหินอย่างเต็มตั๋วนะครับ เป๋นเขตสังฆาวาสนะครับ เดี๋ยวสักกำเน่อ จ้างฟ้อนตี้จะฟ้อนก็ตั้งหลักกั๋นดีๆ นะครับ แป๋งหนตางรถหื้อผ่านได้ตวยเน่อนะครับ ขอบคุณทุกคนทุกท่านนะครับ ตี้ได้เข้ามาร่วมขบวนในวันนี้ ขอบคุณรถเทศบาลเน่อนะครับ เดี๋ยวแป๊บนึ่งนะครับ เดี๋ยวเฮาขอเลี้ยวเข้านี่ก่อนนะครับ คุณครูจากเชิงดอยมาอยู่ตางหน้ารอแล้วนะครับ ขอบพระคุณครับ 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 ขอบพระคุณเป๋นอย่างยิ่งนะครับ ต๋อนนี้ขบวนแห่ครูบาเจ้าอภัยสารตะเน่อ ส่งน้ำครูบาอภัยสารตะสังฆปาโมกข์ วันมรณกาล 111 ปี๋นะครับ ปฐมสังฆราชาล้านนาในวัดฝายหิน เข้ามาวัดฝายหินนะครับ เกือบจะปริปุณณัง เกือบจะสุดซอยแล้วนะครับ ท่านพระคุณเจ้าว่าเข้ามา เข้ามานะครับ เอาเต็มตี้เลยเน่อนะครับ มันตึงม่วนได้แล้ว โอ้ นะครับ เพราะมันมีหมู่นี้ก็มันเงียบปิ้งอะเนาะ มาแล้วครับ ก๋องจิงมอง จิงมอง จิงมองเนี่ยนะเนาะ โอ้ มันตึงม่วนเน่อ เฮาจะไปละไปขว้างเน่อ มันตึงม่วนไปไหนเนี่ย ใช้สามอันนี้ก็เหลือกิ๋นแล้วนะ มันก็ทำหื้อครึกครื้นเนาะ สร้างสีสันมีชีวิตชีวานะครับ นี่นะครับ เนี่ย มันเป๋นสิ่งตี้มหัศจรรย์นะ ก็ลองหมวยเตียวมาเงียบๆ ก่ะเนาะ ได้สักอย่างละนะ อันนี้เฮามีก๋องจิงมองมาตวยนะ โอ้ ถ้ามันสร้างความครึกครื้นฮึกเหิมนะ ในก๋านทำบุญสุนตานในวันนี้นะครับ ไปลืมเน่อ วันนี้นะ หลังจากตั้งครูบาไว้แล้วก็ส่งน้ำได้ทั้งวัน แล้วก็ในช่วงบ่ายนะครับ ประมาณ 4 โมงเป๋นต้นไปเนาะ จะเริ่มประกอบพิธีทางศาสนานะครับ ในวันนี้นะครับ เรียนเชิญพี่น้องศรัทธาสาธุชนทุกคนทุกท่านเน่อ ครับ ได้มาร่วมทำบุญสุนตานกั๋นในวันนี้นะครับ เป๋นวันมรณกาลนะครับ ของครูบาเจ้าอภัยสารทะสังฆราชานะครับ ปฐมสังฆราชา ปฐมสังฆนายกะของเจียงใหม่นะครับ ล้านนาไทย ฉันกั๋นเน่อพระคุณเจ้าเน่อ เถิงจุดหมายปลายทางเป๋นตี้เรียบร้อย แล้วตุ๊ลุงยังไปนี่ตวยนะ ตุ๊ลุงอะ มันยืนอยู่หั้นเหีย เตะท่าอยู่หั้นเหีย เซาะหาตี้จอดเป๋นตี้เรียบร้อยแล้วนะครับ ขอบคุณเน่อ ขอบคุณเน่อ เซาะหาน้ำท่าอาหารหื้อนักเรียนตวยเน่อนะครับ เออ คุณครูตวยนะครับ ออก ออก ชุดที่สองนั้นท่านเอาไว้บรรจุไว้ที่พระเกียรตินะครับ